푸른별 지구가 황사와 미세먼지로 고통받고 있는 지금, 우리 아이들에게 자연은 어떤 존재일까요? 아이들에게 자연은 동화책의 그림으로만, TV 속 화면으로만 만나는 먼 존재는 아닐까요? 트리플래닛 게임과 해피빈 콩 기부를 통한 여러분의 참여로 새싹 같은 아이들을 위한 숲을 만들어주세요. 이 숲에서 아이들은 가장 가까이에서 자연을 배울 수 있고 미세먼지와 황사로부터 자유로워집니다. 자연과 어우러져 함께 배우고 함께 자라는 한화 태양의 숲. 한화와 트리플래닛이 우리 아이들의 학교를 태양이 따사로운 숲으로 만들어갑니다. 내일을 키우는 에너지, 한화.